에저씨입니다. 이번 영상에서는 지금 보고 계시는 모닥불 애니메이션을 만들어 보겠습니다. 블렌더에서 새 파일을 시작하고 단축키 A 그리고 딜리트로 삭제합니다. Shift A 메쉬에 플레인을 클릭해서 추가하고 숫자 패드에 7을 눌러서 탑뷰로 전환합니다. 홈 키를 눌러서 확대하고 3D 뷰포트 영역을 분할합니다. 커서를 좌측 영역으로 이동한 다음에 단축키 T로 툴바를 닫고 쉐이딩 모드를 렌더드로 전환합니다. 우측 영역을 쉐이더 에디터로 전환하고 N을 눌러서 사이드바를 닫습니다. 이 상태에서 Ctrl S로 파일을 저장합니다. Ctrl S. 원하는 경로를 지정하시고 파일의 이름은 본파이어로 하겠습니다. 엔터, 클릭. 이제 쉐이더 노드 편집을 시작하겠습니다. 좌측 영역에 플레인이 선택되어 있는 것을 확인하시고 머티리얼을 기본 머티리얼로 전환합니다. 그리고 머티리얼의 이름도 본파이어로 변경하겠습니다. 프린서플드 BSDF 노드를 선택하고 삭제합니다. Shift A, 인풋에 텍스처 코디네이트를 클릭해서 추가합니다. 이번에는 텍스처 좌표 중에서 UV를 사용하겠습니다. UV를 머티리얼 아웃풋의 서피스에 연결합니다. UV 좌표기에서는 면의 좌측 하단이 원점, 그러니까 0,0이고 면의 크기에 관계없이 우측 상단이 1,1입니다. 먼저 모닥불의 전체적인 형태를 만들어 보겠습니다. Shift A, 텍스처에 그레이디언트 텍스처를 클릭하시고 추가합니다. 추가된 그레이디언트 텍스처 노드의 타입을 스피리컬로 전환합니다. 보시는 것처럼 4분원 형태가 되는데요. 매핑 노드를 사용해서 모양을 변경해 보겠습니다. Shift A, 벡터에 매핑을 클릭하시고 텍스처 코디네이트 뒤에 추가합니다. 먼저 스케일의 X를 2로 설정해서 폭을 좁힌 다음에 로케이션 X에 -1을 입력해서 우측으로 이동합니다. 그리고 로케이션 Y를 0.1로 해서 아래로 조금 이동하겠습니다. 이렇게 모닥불의 기본적인 형태가 만들어졌습니다. 이번에는 노이즈 텍스처를 사용해서 프랙탈한 변화를 만들어 보겠습니다. 머티리얼 아웃풋 노드를 접고 Shift D로 복제합니다. 복제된 머티리얼 아웃풋 노드를 UV와 연결하고 클릭해서 활성화합니다. Shift A, 컨버터에 벡터 매스를 클릭해서 추가하고 오퍼레이션이 add인 것을 확인합니다. 다시 Shift A, 텍스처에 노이즈 텍스처를 클릭해서 add 뒤에 추가합니다. RGB 채널별로 노이즈가 별도로 생성되기 때문에 보시는 것처럼 알록달록한 얼룩이 만들어집니다. 이제 모닥불의 형태와 노이즈를 믹스해 보겠습니다. Shift A, 컬러에 믹스 RGB를 클릭해서 추가하고 머티리얼 아웃풋도 클릭해서 선택한 다음에 Shift D로 복제합니다. 믹스 RGB 노드를 머티리얼 아웃풋과 연결하고 위쪽의 그레이디언트 텍스처, 그러니까 모닥불의 형태를 믹스 RGB에 컬러 1과 연결합니다. 그리고 아래쪽에 노이즈를 컬러 2와 연결합니다. 이제 믹스 RGB 노드 뒤에 있는 머티리얼 아웃풋을 클릭해서 믹스한 결과를 확인하겠습니다. 믹스 RGB 노드에서는 팩터의 값으로 컬러 1과 컬러 2의 비율을 조정할 수 있습니다. 팩터를 0으로 하면 보시는 것처럼 컬러 1이 100%가 되고 1로 설정하면 컬러 2가 100%가 됩니다. 팩터를 다시
0.5로 설정해서 컬러 1과 컬러 2가 반반씩 섞이도록 하겠습니다. Shift A, 컨버터에 컬러 램프를 클릭해서 믹스 노드 뒤에 추가합니다. 그리고 Shift 키를 누른 상태에서 좌측의 검정색 컬러 스톱을 천천히 우측으로 드래그해 보겠습니다. 보시는 바와 같이 출력되는 흑백의 범위를 좁히면 그레이디언트 텍스처에 의한 모닥불의 형태가 좀 더 두드러집니다. 검정색 컬러 스탑의 위치를 0.35로 설정하겠습니다. 이제 텍스처의 어두운 부분을 투명하게 만들어 봅시다. Shift A, 쉐이더에 Transparent BSDF를 클릭해서 추가합니다. Material Output 노드를 클릭해서 선택하시고 Shift D로 복제합니다. 복제된 Material Output 노드를 Transparent BSDF와 연결하고 클릭해서 활성화합니다. 전혀 투명해지지 않는데요. 그것은 현재 렌더 엔진이 EB이기 때문입니다. EB를 사용하는 경우에 머티리얼의 트랜스페어런트가 작동하도록 하려면 머티리얼 프로퍼티스 탭을 클릭하시고 세팅스의 블렌드 모드를 확인합니다. 현재 블렌드 모드가 오페이크, 즉 불투명으로 설정되어 있기 때문에 투명이 제공되지 않습니다. 오페이크를 클릭해서 확장하시고 아래에서 알파 블렌드를 클릭해서 선택합니다. 좌측의 3D 뷰포트에서 플레인이 투명해진 것을 확인할 수 있습니다. 트랜스페어런트 BSDF의 컬러를 확인해 보면 밸류가 1로 완전 투명입니다. 이 밸류를 낮출수록 불투명해지는데요. 0까지 낮추면 완전 불투명이 됩니다. 밸류를 다시 1로 설정하겠습니다. Shift A, 쉐이더에 이미션을 클릭해서 추가하겠습니다. 다시 Shift A, 쉐이더에 믹스 쉐이더를 클릭해서 트랜스페어런트 BSDF 뒤에 추가하겠습니다. 믹스 쉐이더의 위쪽 쉐이더 인풋, 쉐이더 A라고 하겠습니다. 이 쉐이더 A에 트랜스페어런트 BSDF가 연결되었고요. 아래쪽의 쉐이더 인풋, 이 쉐이더 B라고 하겠습니다. 이 쉐이더 B에 이미션을 연결하도록 하겠습니다. 믹스 쉐이더도 믹스 RGB 노드와 마찬가지로 팩터로 쉐이더 A와 쉐이더 B의 비율을 조정합니다. 팩터를 0으로 하면 쉐이더 A, 그러니까 트랜스페어런트 BSDF가 100%가 되고 팩터를 1로 설정하면 이미션이 100%가 됩니다. 이제 이 팩터에 이전까지의 텍스처, 우리가 만든 모닥불 형태 텍스처를 연결하겠습니다. 그리고 결과를 확인하면 보시는 바와 같이 모닥불 텍스처의 어두운 부분에서는 트랜스페어런트 BSDF, 밝은 부분에서는 이미션 쉐이더의 비율이 높아져서 의도한 대로 어두운 부분이 투명하게 되었습니다. 이제 텍스처가 좀 더 잘 보이게 하기 위해서 먼저 이미션의 스트렝스를 10으로 설정하겠습니다. 그리고 렌더 프랙티스 탭에서 블룸을 활성화하고요. 월드 프랙티스 탭을 클릭하시고 서피스에서 백그라운드 컬러를 완전 검정으로 설정합니다. 그리고 3D 뷰포트에서는 오버레이에 그리드를 비활성화하겠습니다. 컬러 램프 노드를 클릭해서 선택하고 Shift D로 복제하겠습니다. 복제한 컬러 램프를 믹스 RGB와 연결하고 그리고 이미션의 컬러와 연결하겠습니다. 컬러 램프의 우측에 있는 흰색 컬러 스탑을 클릭해서 선택하고 더하기를 클릭해서 컬러 스탑을 추가합니다. 추가된 컬러 스탑의 위치는 0.4로 하겠습니다. 0.4 엔터. 컬러는 밸류를 0.5에 그대로 두고 세츄레이션은 1, 휴는 0.01로 하겠습니다. 다시 우측의 흰색 컬러 스탑을 클릭해서 선택하고
새 컬러 스탑 추가. 컬러 스탑의 위치는 0.6으로 하겠습니다. 그리고 컬러는 value 0.8, saturation은 1, hue는 0.03으로 하겠습니다. 다시 우측의 흰색 컬러 스탑을 클릭해서 선택하고 위치는 1.0을 유지하시고요. 컬러는 value 1, saturation 1, hue는 0.165로 하겠습니다. 이 상태에서 컬러 램프의 인터폴레이션을 ease로 변경하시면 색상의 변화가 좀 더 부드러워집니다. 쉐이드 에디터를 우측으로 드래그해서 add 노드가 보이도록 하겠습니다. add 노드의 아래쪽에 있는 벡터, 이것을 벡터 B라고 하겠습니다. 이 벡터 B의 Y 값을 Shift를 누른 상태에서 천천히 좌측으로 드래그해 보겠습니다. 보시는 바와 같이 Y 값을 마이너스 쪽으로 이동하면 불길이 위로 솟구치는 효과가 나타납니다. Y 값을 다시 0으로 설정하고 이번에는 드라이버를 적용하겠습니다. Y 필드를 클릭해서 선택한 다음에 해시태그 프레임 나누기 마이너스 값이 되어야 되니까 마이너스 30을 입력하겠습니다. 이제 스페이스바를 눌러서 애니메이션을 확인해 보겠습니다. 스페이스. 좋습니다. 중지하겠습니다. 단축키 Shift Left 키로 첫 번째 프레임으로 이동하겠습니다. 이상으로 노드 편집이 끝났습니다. 단축키 Ctrl S로 저장하시고요. 좌측의 3D 뷰포트를 확장하겠습니다. Shift-A 카메라를 클릭해서 카메라를 추가하고 단축키 Ctrl Alt 숫자 패드 0을 눌러서 카메라 뷰를 뷰포트에 정렬합니다. 다시 단축키 N을 눌러서 사이드바를 열고 사이드바의 로케이션 Z를 4.9로 설정하겠습니다. 아웃풋 프로퍼티스 탭을 클릭하시고 프레임 레이트는 30fps, 아웃풋 경로를 클릭하시고 적당한 경로를 설정하신 뒤에 동영상의 이름을 본파이어로 하겠습니다. 엔터, 클릭. 파일 포맷은 FFmpeg 비디오, 인코딩 확장, 컨테이너를 mpeg-4, 아웃풋 퀄리티는 perceptually lossless로 합니다. 자, 렌더링 설정이 끝났으므로 렌더링을 시작하겠습니다. Ctrl F12. 렌더링이 완료되면 지정한 경로에서 동영상 파일을 재생해서 확인합니다. 이번에도 수고하셨고요. 다음 영상에서 뵙겠습니다.